హాయ్ ఫ్రెండ్స్, ఇది పాలకొండ జలపాతము. చూడండి పాలకొండ జలపాతం ఏ విధంగా వస్తుందో. అక్కడ వాళ్ళు కొండపైన ఎక్కి అది ఉంది కదా, జలపాతం మధ్యలోకి కొండ ఎక్కి ఆ నుంచి ఉండారు వాళ్ళు. ఎంత ధైర్యం వాళ్ళు! నిజంగా ఇలాంటి వాళ్ళని అసలు వదిలిపెట్టకూడదు. పోలీసులు కఠినంగా శిక్షించాలా. ఎందుకంటే ఏదైనా జరిగితే ఎవరు రెస్పాన్సిబిలిటీ? అసలు వీళ్ళు ఆ కొండపైకి ఎక్కి అసలు వాడు చూడు, ఇందాక ఇద్దరు దుంకినారు, ఇప్పుడు వీడు కూడా దుంకేదానికి రెడీగా ఉన్నాడు. అదే ఫ్రెండ్స్ చూడండి, దుంకేసినాడు చూడండి, అదో దుంకేసినాడు. ఇలాంటి వాడిని కఠినంగా పట్టుకొని శిక్షించాలి వీడు ఉంటే. లేదా వీడు లోయలో పడిపోయింటే దానికి మనం ఏం చేయలేం.